ไม่อายchứตัวหมูป่าเลยนี่สิทุกคนเลยตัวหมูป่ากินเต่าอ่ะเธอมันกินมันโดนแล้วนี่ก็ขึ้นมาแล้วก็เก็บพื้นที่ได้แล้วนะเดี๋ยวจิมัวจีฮะเดี๋ยวอีพอผมเดี๋ยวได้ตัวให้เดี๋ยวอย่าฟ้าเนี่ยผมรอชิโป้อย่างนั้นเคลื่อนบางทีอย่างนี้ใช่ผมมัวจีก็อย่าโหลเย็นนี่ชอบผมมัวตัวสร้างปล่อยจะจ้อขัวผมต่อด้วยไปโป้ไปดูหาไปมีคือขอจะก็ไม่จีอ่ะจะมัวจีเดี๋ยวชิมามันตัวเจ๊เจ๊อย่านุ่งใส่ฮะอย่าที่ลอยตัวสายตัวอยู่จอดว่าคุยสู้กับยี่ตัวมันตายจนหัวตัวสารตัวลอยอะไรเจ้าตัวตัวเจ้าตัวจุ่มปอดจอดคุยเด็กกูหลานต้นจีโป้เปลี่ยวหายไปดิตัวหายมันใช่ว่ามัวจีตัวนึงอยู่เถอะนี่เลยเฮ้ยน้ำนี่ค่อยรอให้น้ำตัวนี้ไปก็เอาน้ำใสแล้วก็ไอ้เนาะเอาไปฝ้าอยู่แถวต้นมะไห่ฮะมันค่อยมารอคอยนี่เพราะว่าบ่มีเป้าหมายอย่างเดี๋ยวจุไอ้ขอมัดขอให้สิมายิงนกยิงกระห้อกินมะไห่ที่พ่อเขายิงตัวเหงียนขอนะเหงียนนางขอนะเราค่อยมาขึ้นห้วยน้ำตัวนี้ไปถึงด้วยเราไปเบิ้งด้วยว่ารอไปเพราะยังบ่ฮู้ว่าสิมีหยังบ่ตัวจุดกระชอนี้มันจะตัวล่างชอนี้หมดเต้นเนาะก็จับรับลงนี่ไม่ปุริคือจับรับลงนี่ตัวล่างชอนี้จุดตัวล่างที่อยู่ตาชีวิตโตไม่อายchứตัวหมูป่าเลยนี่สิทุกคนเลยตัวหมูป่ากินมะเต่าอ่ะเธอมันกินมันโดนแล้วนี่ก็เป็นหมูป่ามาลอดมันหมูป่ามาเคี่ยกินนี่ตัวอันนี้ก็ตัวเงินกินโอ้เดี๋ยวว่าเก่าแล้วเงินกินหลายอยู่เลยแต่มันกินเก่าแล้วมันมีตัวกินไม่ไหมเดี๋ยวคืนนี้คิดว่าคือสิอยู่นี่เลยเอาสิไปเฮ็ดหางหรือว่าไปกางเปนอนอยู่ต้นไม้ต้นนี้คิดว่าไปเบิ่งกันนะ
เอาขึ้นมาฮอดแถวที่มาเต่าลมมาเต่าที่ลมแถวๆนี้ตัวมาเต่าเม็ดตัวนี้ตัวมาอยู่สูงในหนึ่งประมาณ10 ไปเมตรในหอยตัวหมูป่ามาทางถึงนี้เดินทางนี้มากัดมาทางนี้แล้วก็สีอยู่นี่เลยว่าทางมันมาแถวนี้เราสิขึ้นต้นไม้ตัวนี้ไปมัดเปขึ้นเป็นเบื้องว่าบนใดที่มัดได้เนาะก็สีมัดเปไว้แล้วก็อยู่ถึงพี่เดี๋ยวจีเนี่ยป้องอินดีฉันยินช้างเจอช้างเจอเดี๋ยวจีป้องอินดีนะนี่รับรู้gì chạm bố thì vấn đề mang nhiều một số điตอนนี้ก็ขึ้นมาฮอดด้วยเลยขึ้นมาฮอดแล้วก็เก็บพื้นที่ได้แล้วล่ะมันก็สูงอยู่ด้วยความสูงนี้ก็ประมาณ7 เมตร 50 เมตรนี่แหละเพราะว่าขันทำพอขึ้นไปสูงนิดนึงแล้วยันตัวสัตว์ป่ามาเนี่ยมันจะได้ยินกลิ่นแล้วนะเพราะบนนี่มันสีซามขึ้นมาถึงเนี่ยมันมาถึงมาแล้วมันจะได้ยินกลิ่นเขาตื้อต่อชอต่อแต่น่ะเจ้าตื้อย้อนนี่เลยอยู่ตรงนี้ชาเกินนะเจ้าช่างเมย์เกาะเมย์มันจะตัวล่างกันนี่เดี๋ยวนี้một lấu tàu đã là được gì mà cho ít tàu thì cho tới cho mấy ai thì chỉ mua lấu tàu thì xe có thể chỗ ha thì chỉ mua cho nó đã cha không bao nữa còn bố té là lùi hay gì chỉ bao là làm ta chậm làm bố té muốn nó tàn hay chỉ mua cho cha hay à mà cũng nó cửa thì chỉ mua cho cha đi bố té là nó mà nó nóiแต่นี้ก็ค่ำเลยค่ำแล้วแต่ว่าวันนี้อยู่ถึงนี้เฝ้าตอนกลางคืนเลยทำไม่ได้ลงเนาะ ตอนเล่นนี่ก็มาเลยก็ห่อมา3 ตัวแต่ว่าบ่ยิงห่อสิโฟสับใหญ่เนาะแล้วสิบ่ยิงเลยเพราะว่าห่อยิงแล้วมันย้านแล้วมันสิบ่มาTanto otto non giù, abito non giù, diciamo citto è giù, già mando di citto e ti tace mani se po no, cho san chi ra ti tan cái nó wa kini si mi luôn nhang ba
อนนี้ก็แจ้งแล้วนะหมูป่านี่มันมาบ่ฮอดเลยมันบ่ได้ยิงซะนะมันมาห้องอยู่ถึงมันนะมาห้องอยู่ถึงมันคิดว่ามันคือสีมากัดกันอยู่ถึงมันสีกัดกันอยู่ถึงแล้วมันสีห้องอยู่ถึงพูนนะนั่นมันมาบ่ฮอดต้นมะเต่านี่แหละยังบอกว่ายันว่าอยู่ถึงพุ่นมีมาเต่าอีบ่ยันว่ามันกินอยู่ถึงพุ่นที่เราบ่ฮู้เลยchỉ bỏ sau hết bố mua chỉ đồ là thì còn năng ông bố cứ hố cô chỉ số bố chỉ tù hình cơ số giờ ngày chỉ truyền ra đồ là như này cho cái tù này chơi nha tù này ở giờ nên là cho củi nha bây giờ tới giờ dù ní mò chỉ bụi tù này rồi tù ở chỉ bụi đó là bụi nông giang mà mua luôn áส่งคนไอ้น้องอยู่นี่เนาะบ่เห็นหยังเลยเด้ลุงคอยไปเฝ้ามาเต่าแล้วได้ยินแต่เสียงตัวหมูกัดกันนะแล้วมันบ่มาก็ฮอก็เห็นหลายอยู่แต่ว่าบ่ยิงเนาะกัดหนูไหวก็หลายอยู่กินข้าวนี่สองไอ้น้องนี่ยังขึ้นไปบัดต้มมาเต่าบัดมาเต่ามาต้มกินว่าซั่นเด้อcái tia chứ mò đồ chỉ tốn lăng từ hấu nọ nè chỉ mua chỉ nọ tôi chỉ lấy gì này ở giờ ní đồ đấy luôn ở giờ ní chó tôi lấy chỉ lấy tôi trả chỉ tốn lăng lấy nó chỉ ta chó cá nhú ní sao to đây là có lú lú à ý ông non to á luôn mấy hơi nó câu ta cũng tốt ta lò á chỉ sốt giá lò chỉ uống nào cái đi à tổ lăng lỡ tổ lăng chi mà tàu phẩu mà tàu pin rồi là vàng vàng gì đồ lên đi ơi rất tới mấy đứa lừa cái chỗ là rồi sao à vô đó lít nữa mình mới chỗ chỗ cá nữa tao rồi chỉ cả thay tao tiệp tao rồi đừng có tao cho một tay cho rồi để đẹp cái bó lẹ có gì chọn ra đó không có tao này mất chụp ra không có tao không có tao tôi rồi thực tế là ho luôn lại tôi con nóng nó lưới này khó luôn luôn khao à cái có luôn rồi vui sái nữa bé cổng đây rồi còn ập lâu trời này ập lâu luôn to chào chào gì một chúa cô đấy
có mốt của hai cào ở gì nữa lo cháu gì là chuyện gì thế mà cái gì ô cho cha cào làm ô cháu gì ơi tao hỏi nhiều dâu à chưa chị lúa với lúa đây con nụng nói ủa tụi nó đâu cười tôi chẳng có tao gì lấy tàu pin nó cho bầu bè rồi dạ ô chảy nó đi là gì nhỉ từ ở giờ bờ chiều bờ tao họ nên dù ở giờ tôi tập bê tôi nên dù là chúng ta muốn chế đến mỗi nó có tàn mình đã có 3 ตัวđó xong ai nông và bỏ mưa kèn kín nó món là chỗ thơm nó gà xả để xin nghe nên dù anh ấy chỉ cần trả đi chẳng trả chứ mà con chỉ làm được gì hay nữa vạn á lai